সব আমার। ওই। সব তোমার। সারা আমার, সব বাড়িয়ে যাও। না, যাইবা, সব যাইবা। আচ্ছা, এখন যাইবা, তুমি বিস্কুট খাও। বিস্কুট নি? বিস্কুট খাও। আরে ভাই, দেখো, দেখতে কত ভালা দেখা যায়। ইটা সব আমার। সব। সব আমার। ইটা সারা। সব আমার। সব। সব আমার। সব খাতাই দিমু। সব খাতাই দিমু। সব আমার। সব আমার। সব আমার। হ্যাঁ। ইটা সারা আমার। সারা আমার। কে বা? আমায় কিছু দেও খাইতাম। সব আমার। আমায় দেও। না বা, পথ দেও খাইতাম। বা। খাইতাম। পথ দেও, পথ দেও। বিস্কুট দেও। বাদ দেও। বাড়ি কানো তোমার? হ্যাঁ? বাড়ি কানো? সব আমার। সব। সব তো তোমার, বাড়ি কানো? সব আমার। পয়সা কড়ি সারা সব আমার। তোমার। সব আমার। বাড়ি কানো তোমার? হ্যাঁ? বাড়ি? সব আমার। সব তোমার। সব আমার। পয়সা কড়ি সারা আমার। বুঝি পাইছি, তুরা মনে হয় ধরা আছে। কিছু দেও। পুরা ধরা। খাইতাম। খাইতায় নি কিছু? ও, সব আমার। আচ্ছা, যাও। আরে, তুমি এক কাম করো, অউ যে সামনের ফুবর যে দোকান যেখান কুনার, ওখান থাকি খাইবার কিছু আনো গিয়া, তার সব আমার। যাও। বিস্কুট টিস্কুট পাইলে কিছু লই যাও। না, না, সব আমার। ওই, ওই, আচ্ছা, আচ্ছা, ওই, খানি, খানি, সব খানি। আমার। তোমার লাগি খাইবার আনানি ওর যার। সব আমার। আনি আর, আনি আর, আনি আর। খানি আনে, ও তোমার টেকা আমার সারা। ও, সব পয়সা তোমার, আমার। সব তোমার, সব তোমার। সব আমার। সব তোমার। সব তোমার। ওই, ওই, আমি আছি, লই যাও, খানি সব আমার। সব আমার। ওইটা সব আমার। সব আমার। আচ্ছা, তোমার বাড়ি কানো বো? হ্যাঁ? বাড়ি কানো তোমার? সব আমার। বিস্কুট দে। বাড়ি কানো, বিস্কুট আনাত গেছে। বিস্কুট দে। আনের, বিস্কুট আনের। বাড়ি কানো তোমার? পেটো লাগছে। সব আমার। দিয়ার আনাই দিয়ার। টেকা আমার সারা। সারা তোমার। সব আমার। ফুয়াইন আছইন নি তোমার? দেখি। এই সুন্দর লাগে, আমার। সুন্দর লাগে। হ্যাঁ, হ্যাঁ। সব আমার। বিস্কুট দে। বাড়ি কানো আপনার? বিস্কুট দে, বিস্কুট দে। ও, আনাত গেছে আর লই আর। হ্যাঁ? ও, জলদি লই আয়। বিড়ি দে। সব আমার। ও, আনের, আনের। ও, জলদি আয়, জলদি আয়। আমারে বিড়ি দিছুন বেটায়। বিড়ি দে। বিস্কুট দে। বিড়ি নাই, আমি বিড়ি খাই না। হ্যাঁ? আয়, জলদি আয়, জলদি আয়। বুঝছি তো, সব তোমার। বাড়ি কানো তোমার? বিড়ি দে, বিড়ি দে। বিড়ি খাই না আমি, হ্যাঁ? বিড়ি খাই না। সব আমার। বুঝছি, সব তোমার। টেকা টেকা সব আমার। ফুয়াইন আছইন নি তোমার? বাইদি বাড়ি যা, সব আমার। ফুয়াইন আছইন নি তোমার? হ্যাঁ? ফুয়াইন, ফুয়াইন। সব আমার। হুরুতা মুরুতা নাই নি? বিড়ি দে, বিড়ি দে। বিড়ি খাই না আমি। সব আমার। বিস্কুট দে। ও, জলদি আয়, পাগলে বেড়ি লিছে আমারে। জলদি আয়। বিস্কুট দে। ও, আনের, আনের, ও, ও বিস্কুট, ও বিস্কুট দে। ও বিস্কুট, ও বিস্কুট। বিস্কুট দে। ও খাও, ও খাও, খাও। খাও। বিস্কুট, বিস্কুট, সব তোমার। সুন্দর লাগে, হ্যাঁ? সুন্দর লাগে। সব আমার। ওই। সব তোমার। সারা আমার, সব বাড়িয়ে দাও। না, যাইবা, সব যাইবা। আচ্ছা, এখন যাইবা, তুমি বিস্কুট খাও। বিস্কুট নি? বিস্কুট খাও। ও, কলা আছে, কলা আছে। কলা আনছত নি, ভালা অইছে, ধরো, খাও। হ্যাঁ, সব আমার, সব আমার। সব খাও। সব তোমার, কলাও তোমার, বিস্কুটও তোমার। আরে ভাই, দেখো, দেখতে কত ভালা দেখা যায়। আস্তে খাও, আস্তে খাও। হাট্টা কাট্টা বেটা, বুঝছো নি? সব আমার। কিন্তু ব্রেইনও কিলা ধরি লইছে। গাঁওর কেউ পাইলে জানা গেল মনে। সব আমার, সব আমার। ও, সব তোমার। ওখানটা দিলাও আমার। হ্যাঁ, সব আমার। ও ভাই সাহেব, তুরা আগুয়াও। সব আমার। ওখান দিলাও ভাই। এখান আমার। ওই তোমার। সব আমার। তানে চিনো নি বা? সব আমার। ইনো এক বহুত লম্বা কাহিনী আছে। তে হুনো। বুঝছত নি? ও এখন পয়সা দিবা, গাঁওত বিচার দিছি এখন হকলর গেছে, উদাই। ওই, এখন বারইবো। এখন গাঁওত বিচার দিছি না নি, এখন তাইন আমরার হিসাব দিবা। অত বছর রইছি আমরা দুজন বিদেশ, একলগে রুজি করি দিছি, এখন ভাইয়ে খালি তানর স্বার্থ বানাইলিছইন, এখন হিসাব দেখছাই, দিবা। কম টেকা দিলাম নি বিদেশ থাকি রুজি করি, সব তাইন তানর করছি তারা। এই। আও চলো বাড়িত যাই। বাড়িত কি ইতা মাতিও না, বুঝ পাইছো নি? না। আমরা যাইয়ার। তারা এই গাঁও গিয়ে আটি বিচার দিতা না নি? হ্যাঁ? তোমার বাড়ি কইছইন? যাইয়ার। আমি গাঁও কুনু ডরাই নি। লাগতে আমার কই তুমি, এগুলো বাড়িতে পারতাম না। যাইয়ার উবো। তারা গাঁওত গিয়া দিলা বিচার। গাঁওত আমার, গাঁওত কুনু বিচারই নি। বিচারই তারা। তা কিতা দিলাইছে? ওই, খানো রে, দগু বার কই। ওই, তুমরা আমারে কত টেকা দিলাইছো? আমি তুমরা কত টেকা খাইছি? গাঁওত গিয়া 18 বিচার দিরায়। হ্যাঁ? তে মাততাম না নি? আইজ 3 মাস তনে করইয়া ঘুরিয়ার, আমরার কুনু হিসাব দিতরা না। 8-10 বছর থাকি রুজি করি তুমারে দিলাম পয়সা, এখন আমরার কুচ্ছু নাই, ফকিরর লাখান এই বাড়িত ঘুরিয়ার, কুনু হিসাবও দেরায় না তুমি। না, না, তুমি তো গাঁওত বিচার দিলায়, আমি কিতা তুমার সম্পদ দিছি না নি? হ্যাঁ? আমি কিতা তুমারে মারি খাইছি নি? তুমারে দিয়ার না নি? তে আপনে দিলায় নি, জাগা জমিন যেতা লইছো, ইতা তো সব আপনার নামে লইছো, আমরারে আর কুচ্ছু দিলায় নি। আমি তো কামাই আমি লইছি, ইগু তো আমার নামে থাকবো, ইগু তো আমার নামে রাখি দিমু নি আমি। 8-10 বছর রুজি করি যে আপনারে দিলাম যেতা পয়সা। এখন এক মাত হুনো, যাও, বাবা দিবা যাও, তুমার কিছু ফাইয়া থাকো, তুমি গাঁওলা দিবা টেকা যাও, তো গাঁওত গিয়া বিচার দিছো, যাও, যদি পাও তুমরা হুনো, ও বাড়ির জাগা তো পাইবা না, নিয়া যাও, তুমরা কুনু টেকা মানে রইছো না, তুমরা যা টেকা দিছো, আমি তো আমার নাই, যাও। হায় রে বাবাই, তুমি অইলে আমরার বড় ভাই, আর তুমার উপরে তো মাতিতাম পারতাম না, তুমারে মারতামও পারতাম না। 10 বছর থাকি যদি আমরা রুজি করি তুমারে দিয়া থাকি, তে ইখান আল্লায় দেখছইন, আর আমরা আল্লার উপরে দিলাইছি, আল্লায় তুমার বিচার করবা। তুমি সুখে থাকো ভাই, আমরা যাইয়ার গিয়া। তোরা দম লাগো ভাই। আর ভাই, মনো করছলাম আমরার বাপ নাই রে বা, আর আপনে আমরার ভাই হিসাবে মাথার ছাত্তা, কিন্তু এখন আপনেও ছাড়িয়া দিলাইলা ভাই। যাও, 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 যাও। আইনে ফিরি মাত দিও না, যাও। যাও, আল্লায় বিচার করবেন। আল্লার বিচার দিছইন। আল্লাহ বড় তোমার বিচার করতা। যাও, বিচার করি লাগবো আমার। যাও, ফাংলামি করতা মনো। কিতা রে বো? কিতা অইছে? কান্দো কিতা তুমি দুইজনে? ভাই, আমরারে খেদাই দিলাইছইন বাড়ি থাকিয়া। কিতার লাগি? 8-10 বছর থাকি রুজি করি দিলাইছইন, এখন কইন আমরার কিচ্ছু নাই। আমরা যাইয়ার গি, তা করমু। আইজ রে ভাই, আমরা অতদিন তনে দুইজনে বিদেশ একলগে 10 বছর প্রায় রুজি করি তানে দিছি। আইজ আমরারে ঘর তনে বার করি দিলাইছইন, কইন আমরার বুঝিন কিচ্ছু দাবি নাই তানর। ইতা তো ঠিক করছইন না তাইন। আচ্ছা, যাও। চলো যাই, যাও। চল। চল, আমরার কিচ্ছু নাই ন। ও, ওলা থাকি ওলা অইছে। ওলা অইছে। আচ্ছা, তুমি খাও বিস্কুট। তুমি খাও বিস্কুট। তো মা। আই গিয়া আমরা। আও গিয়া রে বো। আল্লাহ। মা। ও, সব তো মা। যাও রে বো। ওই, বিস্কুট দে। ছাড়ো। বিস্কুট দে। ছাড়ো। যাও রে বো। দেখছো নি এক জিনিস, কিচ্ছু বুঝ পাইলায় নি? যে করে ভাইয়ালিত চুরি, তার ফুটে নানান কুড়ি। কথায় আছে না নি, হয়। মাতিকান। ওই দেখো, তাইন তান ভাইয়াইন্তরে ঠগিছলা। আল্লায় তান বিচার করিলিছইন। করিলিছইন। করছইন না নি? অউ কারণে হুরু ভাইয়াইন্তরে কুনুদিন ঠগতায় না। আল্লায় এর বদলা লইলা গিয়া। অউ যে আর শাস্তি তাইন পাইতরা। হয়। মাত থাকি তো অখান বুঝ পাইলাম। হয়। আল্লার বিচার বড় গরম, বুঝ পাইছো? হুরু ভাইয়াইন্তর, বুঝ পাইছো নি? বড় ভাইয়াইন্তর উপরে বউত বড় আশা ভরসা থাকে। বড় ভাইয়াইন্তে যে সময় ঠগইন, দেখো। এর লাগি মনে হয় খালি কইতরা, "সব আমার, সব আমার।" সব আমার, সব আমার, হায় রে বুঝ পাইছো নি? দুনিয়া। হ্যাঁ। এখন সারা দুনিয়াই খাওয়াত লাগিয়া, হ্যাঁ। কিতা অইছে অবস্থা? তারা খাইলা। সব আমার। সব আমার। সব আমার। হ্যাঁ। সব আমার। সব আমার। হ্যাঁ ভাই। ও, হিদিন কইলে, হিদিন বাঁচাইলাম আইলা না। না, হিদিন অইছে কিতা? রওয়ানা দিছলাম, আইতাম তুমার অনো, কত পাইলিলো, পাগলে গিয়ে, তুমার তান গাউরি কিতা। কইলো খাইতো কিচ্ছু, অউ কলা বিস্কুট ওটা খাওয়ানিত লাগিয়া লেট অই গেছে, বাদে কইলো আমার মানষরে ডিস্টার্ব দিয়া লাভ নাই, গেছি গিয়া। ই বেটা ইগুরার কেউ নাই নি? আছইন, আছইন, ভাইয়াইন আছইন, ভাইয়াইন্তরে ইতা ঠগি ঠগি খাইয়া। সব আছলা, ভাইয়াইন্তে 8-10 বছর তানে বিদেশ থাকি রুজি করিয়া দিছইন, পয়সা পাঠাইয়া। তার নামে তান জাগা লইছইন, রেজিস্টারি করছইন, বাড়ি ঘর বানাইছইন, গাড়ি ঘোড়া লইছইন, সব করছইন তাইন। কিন্তু তাইন আর কি তান ভাইয়াইন্তরে ধোকা দিয়া, ভাইয়াইন তান বাড়িত বার করি দিলাইছইন। এখন আর তান ভাইয়াইন্তরে কুনু খয় খবর লইন না। বুঝছো নি কিতা কইছি? এখন তাইন মানুষ আর কি খুব জুলুমখুর মানুষ। ভাইয়াইন্তরে ঠগি ঠাগিয়া তাইন ধন বানাইছলা। হঠাৎ তার মাথাত এখন দোষ ধরি নিছে। অউ এখন পথে পথে থাকইন, মানষে কলা চলা দেইন, বিস্কুট দেইন, ওটা খাইন। ইতা সারায় পাইবা। আপনাইন্তে পাইতা কি আমরাও পাই। দেখো, যদি পারা যায়, তান বেটার ভাইয়াইন যারা আছইন, হেরারে কও বুলে, এনে ডাক্তর উক্তর দেখাইতা, হয়তো ডাক্তর দেখাইলে ভালা অইযিতা পারইন। আইতা না ভাইয়াইন, ভাইয়াইন্তরে তাইন খুব জুলুম করছইন। গতিকে ভাইয়াইন এখন আর তান ধার লইতা না। তাইন ওখানে যে অবস্থায় আছইন, অউ অবস্থায় থাকবা। ভাইয়াইন্তরে বুঝাই আমরা পারিয়ার না, আমরা গাঁওর মানষে, সারা মানষে বুঝাইয়ার, কিন্তু বুঝ মানবা না। ইতা মাত ছাড়ো, চলো আমরা যেটার লাগি আইছি, আমরা ওটার কাছে যাই, চলো। আর ইতা ভাইয়াইন্তরে কোনো ঠগিলে ইতা অলা অয়, বুঝছো নি? ইতা ঠগিতে নাই ভাই। বুঝছো নি? ব্যাপার অইছে গিয়া কই? ইতা ভাইয়াইন্তরে ঠগিতে আল্লার বিচার আল্লায় করছইন। জুলুম করলে শাস্তি পাওয়া লাগে। শাস্তি পাওয়া লাগে। ঘুরিয়া মাতিছি কি ওখানে, বুঝছো নি?